ำลังเฮ็ดเยียจีน เอาคลิปครับ คลิปที่สามแล้วครับนี่ ครับ คลิปที่สาม บ่วัยรุ่นอันไหน บ่ผู้เฒ่า ครับ เอาถ่ายเลยลง โอ้ย เดี๋ยว บ่มีวิ่งส่วนเนาะ ครับ บ่อันนั้น 6.9 ไป อ่ะ เดี๋ยวปล่อยน้ำก่อน บ่ไหลลูก บ่ไหล ปล่อยน้ำก่อนก็ได้ นี่ เปิดนี่ เปิดฝานี่ แล้วก็แยก เปิดเลยดิครับ 9.3 ไป นี่จะเปิดบ่ครับตั้ง ครับ แม่น บ่แม่น บ่แม่น เปิดตัวน้อยไหมครับ เอ้า เกือบเปิด เปิดแล้ว เปิดตัวน้อย ดึงเขา ดึงเขา เอาตัวนี้ครับ ตัวนี้สิ เอาตัวนี้ โอ้ เอาตอนนี้ก่อนครับ ปล่อยน้ำก่อน เอาดูเจ็บมือวะ โย่ผู้หนึ่ง ผู้หนึ่งโย่ตัวนี้น้ำ ตัวนี้ เออ บานแก้ตัวนี้ โอ้โห ตายแล้วเด้อตัวนี้ จังสิ แรงโพด เอาตั้งกัน เอา แก้ครับ แก้ยาง อะไรครับ 11 ไป แก้ยางก่อน แล้วบาดนี้ปล่อยน้ำ ดึงขึ้น ดึงขึ้นเลย ดึงขึ้นแล้วก็เอาลง เออ เอาลงร่อง เอาลง เก่งมากๆ ลูกค่ะ เก่งกว่าจีนเหรอ เดี๋ยวเพิ่งตัก มันกินเหล้าแห้งหลายเห็นวะ มาหากินแห้งแล้ว เอ๊ะ หมูแรกมันกินน้ำเนี่ย เอาละ เอาละ เออ อยู่เลยครับ เอาเกลือ ที่ทับก็หำ เอาเอฟดีๆ ให้มันไหลออกดีๆ มันทับ 12 จึง 12 แล้วครับ แม่นไป เดี๋ยวโค้งวะ เบิ่งครับ 8.8 ไป ปล่อยลงมาสิ นี่ยันปลามัน ดึงขาแข็งๆ มาครับ เออ ดึงขาแข็งๆ น้ำมันก็ไหลเองจ้ะ ครับก่อน ครับก่อน 11 คุมมันมาเด้อ ไป โอ้ ปลุกได้กระโห้สองตัวเว้ย ปลาฝรั่ง ได้ยักตัวครับ โอ้ 10.3 เจ็บมือตัวล่ะ โอ้โห มึงทำอยู่นั่นแหม น้ำจะหมดแล้วแหม เก่งไหม เอาพับไปเลยลูก เออ พับไปเลย เออ เอาเข่งไปเก็บใส่ก็ได้ตัว